థాట్స్. ముందుగా నా ఛానల్ సబ్స్క్రైబ్ చేసుకున్న మీ అందరికీ చాలా చాలా థ్యాంక్స్ అండి. ఈరోజు వీడియో ఏంటంటే చెన్నాతో మనము సలాడ్ ఎలా చేసుకోవచ్చు అనేది ఈరోజు వీడియో. చాలా ఈజీగా టేస్టీగా ఉంటుంది, అలాగే చాలా హెల్తీ కూడా. మనము సాల్ట్ని అవాయిడ్ చేసుకోవాలనుకున్నాం కదా, అలా అవాయిడ్ చేసుకుంటూ రెసిపీస్ ఎలా తయారు చేసుకోవాలో అనేది ఒక్కొక్కటిగా వీడియోలో చేసి చూపిస్తాను. ఇది బ్రేక్ఫాస్ట్గా అయినా తీసుకోవచ్చు, లంచ్గా అయినా డిన్నర్గా అయినా మీ ఇష్టము. మన అవైలబిలిటీని బట్టి మన టైంని బట్టి మనం చేసుకోవచ్చు. ఇది ఎలా అయినా తీసుకోవచ్చు, దీన్ని అప్పుడప్పుడు స్నాక్స్గా కూడా తీసుకోవచ్చు. చాలా హెల్తీగా ఉంటుంది, మీరు కూడా ట్రై చేయండి. ఓకేనా, ఇప్పుడు వీడియోలోకి వెళ్దాం రండి. చెన్నాని నేను ముందు రోజే నైట్ నానబెట్టుకున్నాను. ఇది ఎక్కువసేపు నానడం వల్ల మనకి బాయిల్ అయినప్పుడు కొంచెం సాఫ్ట్గా బాగుంటుంది. మనం నానబెట్టుకునేటప్పుడు లిడ్ ఫుల్గా క్లోజ్ చేయకుండా లైట్గా ఓపెన్ చేసి పెడితే ఎటువంటి స్మెల్ లేకుండా బాగుంటుంది. మార్నింగ్ లేచిన తర్వాత ఒకసారి వాష్ చేసేసి ఆ వాటర్ కింద పడేసి మళ్ళీ ఫ్రెష్ వాటర్తో ఒక 4 విజిల్స్ వచ్చే వరకు బాయిల్ చేసుకున్నాను. బాయిల్ చేసిన తర్వాత ఆ వాటర్ని కింద పడేయకుండా దాన్ని మనం రసంలో కానీ సాంబార్లో కానీ యూస్ చేసుకోవచ్చు. ఆ తర్వాత నేను దీనికోసం ఆనియన్స్, క్యారెట్, టమాటో, చిల్లీస్, అలాగే కొత్తిమీర తీసుకున్నాను. మీ దగ్గర ఇంకా ఏదైనా వెజిటేబుల్స్ ఉంటే కూడా మనం తీసుకోవచ్చు. మనము పచ్చిగా తినగలిగే ఏ వెజిటేబుల్ అయినా దీనిలో యాడ్ చేసుకోవచ్చు. ఇందులో మిరియాల పొడి అలాగే నిమ్మరసం కూడా యాడ్ చేస్తే చాలా టేస్టీగా ఉంటుంది. ఇప్పుడు ఎలా కలుపుకోవాలో ఒకసారి చూద్దాం. ముందుగా చెన్నా తీసుకున్నాను. ఆ తర్వాత మనం కట్ చేసి పెట్టుకున్న వెజిటేబుల్స్ అన్నీ వేసుకోవాలి. ఆనియన్స్, టమాటో, క్యారెట్, చిల్లీస్ అలాగే కొత్తిమీర వేసుకున్నాను. ఆ తర్వాత కొంచెం మిరియాల పొడి చల్లుకోవాలి. మనకి ఉప్పు లేదన్న ఫీలింగ్ ఉండదు. అలాగే కొంచెం నిమ్మరసం కూడా పిండుకోవాలి. వీటన్నిటిని ఒకసారి కలిపి టేస్ట్ చేద్దాము ఎలా ఉందో. ఈ రెసిపీ చేసుకోవడం చాలా ఈజీ, అలాగే హెల్తీ కూడా. మనము సాల్ట్ అవాయిడ్ చేయాలనుకున్నాం కాబట్టి ఇలాంటి ఈజీ రెసిపీస్ చేసుకుంటే మనకి హెల్త్కి హెల్త్, అలాగే ఈజీగా కూడా ఉంటుంది. మీరు కూడా మార్నింగ్స్ ఇడ్లీ, దోశలు ఇలాంటివి అవాయిడ్ చేసి ఇలాంటి ఫుడ్ తినడం వల్ల అయితే మనకి ఇన్ఫ్లమేషన్ అయితే చాలా తగ్గుతుంది. స్వెల్లింగ్స్, పెయిన్స్ కూడా చాలా కంట్రోల్లోకి వస్తాయి. అందుకని మనము ఇడ్లీ, దోశలకు బదులు ఇలాంటివి ప్రిఫర్ చేయడం చాలా బెటర్. చాలా బాగుంది టేస్ట్ అయితే. ఉప్పు లేదు అన్న ఫీలింగ్ లేకుండా హ్యాపీగా తినేయచ్చు. అంతేకాకుండా స్టమక్ ఫుల్ అయిన ఫీలింగ్ కూడా వస్తుంది. మనం ఏదో ఫాస్టింగ్ చేస్తున్నాం అన్న ఫీలింగ్ లేకుండా హ్యాపీగా కడుపు నిండినట్టు కూడా ఉంటుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. ఫస్ట్ టైం చూసే వాళ్ళైతే, లేదా చూస్తూ కూడా సబ్స్క్రైబ్ చేయని వాళ్ళు ఎవరైనా ఉంటే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ. మరో మంచి వీడియోలో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ టేక్ కేర్, బాయ్.